హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు S9 తెలుగు యూట్యూబ్ ఛానల్. నా పేరు షాజహాన్. ఈరోజు నా టాపిక్ ఏంటంటే 2HE మోటార్కి కనెక్షన్ ఎలా ఇవ్వాలి ఏంటనేది వీడియో. ముందు నా ఛానల్ కొత్తగా చూసే వాళ్ళు ఎవరైనా ఉంటే నా ఛానల్ మటుకు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకేం లేదు, మెయిన్ టాపిక్లకి తెలిపోదాం. ఇక్కడ చూడండి, వైండింగ్ ఓపెన్ చేయగానే వైండింగ్లో చూస్తే 4 వైర్లు వస్తాయి. ఆ 4 వైర్లు స్టార్టింగ్, రన్నింగ్. ఆ తర్వాత కండెన్సర్కి 2 వైర్లు వస్తాయి. ఇక్కడ 2 కండెన్సర్లు ఉన్నాయి. మీకు టోటల్ కనెక్షన్ ఎలా ఇవ్వాలి ఏంటనేది ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. ఇక్కడ ఏం కాదు ఫ్రెండ్స్, చాలామంది ఏం చేస్తారంటే బేరింగ్లు పోయినా, ఇక్కడ మీకు కండెన్సర్ పోయినా, లేకపోతే ఇక్కడ గవర్నర్ సెట్ పోయినా, క్లచ్ పోయినా మోటార్ అయితే ఓపెన్ చేయాలి. ఓపెన్ చేసిన తర్వాత ఇది కంప్లైంట్ చేసిన తర్వాత మెయిన్ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే కనెక్షన్. దీనికి కనెక్షన్ ఎలా ఇవ్వాలి ఏంటనేది మనకైతే ఐడియా ఉంటే మోటార్ అనేది రిపేర్ చేయవచ్చు అనమాట. ఓకేనా, దాని గురించి అయితే ఈ వీడియో చేస్తాను. ఓకేనా, వీడియో అయితే జాగ్రత్తగా చూడండి, అబ్జర్వ్ చేయండి నేను ఎలా ఇచ్చాను ఏంటంటే కనెక్షను. ఓకేనా, ఇంకా లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం.